5ml 주사기 언더 프레셔 바늘 하나 언더 프레셔 파이프 충전 변환 조인트 필터 플러그 전원 어댑터 언더 프레셔 손잡이 주사기 고정 장치 따라 주사기 크기 선택 고정 장치 충전 베이스 호스트 따라 기계를 키 1 슬래시 공 부팅 오랫동안 눌러 추진 킷 주시 실크 로드 제거 주사기 푸시로드 주사기 주사기 채 들어가 채우다 뒤로 단추를 누르면 뒤로 단추를 누르면 께다 고정 장치 채우다 채우 필터 플러그 주사기 언더 프레셔 채워 주사 언더 프레셔 파이프 채워 언더 프레셔 파이프 채워 지능 추진 키 M1 M2 내 기억 기능 키 샷 자동 기록 주사 회수가 샷 자동 기록 주사 시린지 컷은 부속의 주사기 크기 선택 우리 여기 선택 5ml 도스 컷은 청량 모드 콘트은 계속 밀고 모드 제거 어마운트 주입 줄이는 것은 조잘 제거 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 스피드 컷은 약물 주사 속도 미리 설정한 값 저장 긴 따라 빼놓은 또는 N2키 2초 이상 스피드 컷은 약물 주사 속도 아이오 긴 따라 꺼져 누르기만 부팅 프레젠테이션 5ml 주사기 매번 0.2ml 정량 주사 안전 조작 시범을 보이다 아멘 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 . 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